అవర్ ఛానల్ నిజామాబాదీ బ్లాగ్స్. సో ఈరోజు రైడ్ వచ్చేసి నిజామాబాద్ టు కుంటాల్. ఇప్పుడు మన నిజామాబాద్ నుంచి కుంటాల 110 కిలోమీటర్స్ పోయేస్తుంది రోడ్ రైడ్లో. అండ్ వెళ్ళబోతున్నాం. మైక్ మర్చిపోయినాం, అందుకోసమే మీకు కొద్దిగా వాయిస్ డిస్టర్బెన్స్ రావచ్చు, కొద్దిగా అడ్జస్ట్ చేసుకోండి. అండ్ ఇప్పుడైతే మేము స్టార్ట్ అయినాం ఇక్కడ నుంచి. ఐ థింక్ బైక్స్ వచ్చేసి KTM ఒకటి, NS 200 ఒకటి, సో రెండు 200 cc. సో రైడ్ ఎంజాయ్ చేద్దాం అనుకుంటున్నాం. ఇక మీరు కూడా ఎంజాయ్ చేయండి వీడియో చూసి. ఐ హోప్ అక్కడ మంచిగా వాటర్ ఉండాలా మా ఫ్రెండ్స్. లెట్స్ గో అండ్ ఎంజాయ్ వాచ్ దిస్ వీడియో. సో గాయస్, బండిలా హెయిర్ కొద్దిగా తక్కువ ఉండే, 2 బండ్ల హెయిర్ కొట్టించినాం. సో బ్రేక్ఫాస్ట్ చేస్తావా? సో ఇప్పుడు బ్రేక్ఫాస్ట్ చేసి ముందట ఎక్కడన్నా ఉంటే అక్కడ నుంచి డైరెక్ట్ వెళ్ళడమే. సో కలుద్దాం మళ్ళీ వీడియోలా. Here is my NS and KTM also. వస్తున్నాడు దమ్మాడు. వ్యూ మాత్రం సూపర్ ఉంది. ఇక్కడ ట్రై చేసాం అందులోకి బైక్ వెళ్తుందేమో అని చెప్పేసి. అందులోకి బైక్ వెళ్ళలేదు, కాకపోతే బైక్ వెళ్తే అందులో మధ్యలో రైడ్ ఇద్దాం అనుకున్నాం. వ్యూ మాత్రం సూపర్ ఉంది. మజా ఉంది. ఓకే అవునా. సో గాయస్, ఇప్పుడు పోచంపాడు దగ్గర దాకా రీచ్ అయినాం. ఈ నుంచి కుంటాల మనకు 60 కిలోమీటర్స్. సో ఇక్కడ కనిపిస్తుంది కదా, స్టేట్ వెళ్తే 3 కిలోమీటర్లు, అవతల 3 కిలోమీటర్ అయిపోయిన తర్వాత పోచంపాడు డ్యాము. ఇప్పుడు టిఫిన్ చేయడానికి ఇక్కడ ఆగినాం అన్నమాట. సో ఈ టిఫిన్ సెంటర్ దగ్గర ఇప్పుడు టిఫిన్ చేసేసి దాని తర్వాత మళ్ళీ స్టార్ట్ అవుతాం. మార్నింగ్ 1 o'clock అవుతుంది, టిఫిన్ కూడా చేయలేదు మార్నింగ్ నుంచి. మావాడికి బాగా ఆకలి అవుతుందట, అందుకోసం ఇక్కడ ఆగిన టిఫిన్ చేద్దామని. హెల్మెట్ ఉన్నాను, ఎవరు తీసుకోండి. ఏమో హెల్మెట్ తీసుకొని టిఫిన్ ఎట్లా ఉంటుందో తెలియదు, ఎట్లున్నా సరే తినాలి ఇప్పుడు కంపల్సరీ. దోశ పూరి. సో గాయస్, టిఫిన్ అయిపోయింది. డైరెక్ట్ స్టార్ట్ అయితే డైరెక్ట్ కుంటాలని ఎక్కడ ఊరు బంది, కుంటాల దగ్గరనే డైరెక్ట్గా మనం బ్యాగ్ తీసుకోవాలి. టిఫిన్ ఎట్లుంటుందో అనుకున్నా కానీ మంచిగానే ఉంది. గరం గరం చేసి ఇచ్చిండు అన్న. మీరు కూడా ఎప్పుడన్నా వస్తే టిఫిన్ అయితే టేస్ట్ అయితే మస్తు అనిపించింది నాకైతే. మన నిజామాబాద్లో తిన్నట్టు అనిపించింది నాకు. మీరు కూడా ఎప్పుడన్నా వస్తే ఇక్కడికి రండి, టిఫిన్ సెంటర్ ఇక్కడనే ఉంది. రైట్, ఇలా కలుద్దాం మళ్ళీ వీడియో ఎండ్లా. స్టార్ట్ అవుతాం ఇక్కడ నుంచి. ఎట్లా అనిపించిందిరా టిఫిన్?
ఒకటే ఎన్నడు కనిపించచ్చు ఓకే వాటర్ ఎప్పటిదాకా చాలు ఉంటుంది మేమే ఉన్నట్టు అనిపిస్తుంది ఇంకా ఉన్నారు కానీ తక్కువ 100%కి 10%. 10% కూడా మేమే ఎండిపోయింది. తక్కువ ఉన్నాయి, చాలా తక్కువ ఉన్నాయి వాటర్. చూపిస్తారండి. వాటర్ చాలా అంటే చాలా తక్కువ ఉన్నాయి గాయస్. ఇది మొత్తం ఉంది కదా, ఇవన్నీ అక్కడ నుంచి మొత్తం వాటర్స్ ఇట్లా పడతాయి. ఆ వాటర్ సౌండ్కి అసలు మనం మాట్లాడిన ఒకళ్ళకి అసలు వినబడదు, అంత మన సౌండ్ వస్తుంది. అది నిజమైన కుంటాల వాటర్ ఫాల్స్ అంటే. కాకపోతే ఇప్పుడు వాటర్స్ లేవు కదా, వాటర్ లేదు, అందుకోసమే ఇట్లా అనిపిస్తుంది. చలో వాటర్ లేకపోతే ఈసారన్నా కంప్లీట్గా ఇక్కడ దాకా వచ్చినందుకు ఐఎమ్ హ్యాపీ. ఇక్కడికి వెళ్దాం, పైకి వెళ్దాం రా.
కూర్చున్నాడు, కాళ్ళు నొస్తున్నాయట మనోడికి. ఫుల్ ఎక్సైట్మెంట్ ఇద్దరం పొద్దుగాల నుంచి. ఇప్పుడు వానల వల్లే కదా మస్తు రోజుల తర్వాత మస్తు రోజులు అవుతుంది వానల వల్ల, అందుకోసమే ఇట్లా ఎండిపోయింది. కాకపోతే ఇంత ఇప్పుడు నిజామాబాద్ నుంచి 110 కిలోమీటర్స్ కదా, అక్కడ నుంచి డ్రైవింగ్ చేసుకుంటూ వచ్చినామని ఒక బాధ ఉండదు. అంతగానో వాటర్ వస్తుండే, కాకపోతే ఇప్పుడు లేదు అంతే. వాటర్ ఎంత ఫ్రెష్గా ఉన్నాయి కదా. వాటర్ సౌండ్ వస్తుంది కదా, అందులోకి వాటర్ సౌండ్ వస్తుంది. స్టార్ట్ అయినా ఇంకా పైకి వెళ్తున్నాం. ఫైనలీ గాయస్ అక్కడ నుంచి వచ్చేసినాం. ఇక్కడ హోటల్ ఉంది, ఆంటీ ఆమ్లెట్ వేస్తుంది మా కోసం. మస్తు ఆకలి అవుతుంది. ఆమ్లెట్ కూల్ డ్రింక్ తీసుకున్నామని మావాడు అక్కడ కూర్చున్నాడు. ఆంటీ ఆమ్లెట్ వేస్తుంది. ఎంత ఆంటీ ఒక్క ఆమ్లెట్ ఎంత? 30 రూపాయలా? ఒక ఆమ్లెట్ 30 రూపాయలు అంటే ఇక్కడ డబల్ ఎగ్గా మంచిగా అండి. ఎంత టైం పడుతుంది? రైట్, 2-3 నిమిషాల తర్వాత ఆమ్లెట్ వచ్చేస్తుంది. ఆమ్లెట్ వచ్చిన తర్వాత ఇగో ఇలా కూర్చొని ఆమ్లెట్ తినుకుంటూ కూల్ డ్రింక్స్ తాగుకుంటూ కొద్దిగా ఉయ్యాల ఊకుంటూ తినేసి ఇక్కడ నుంచి వెళ్ళిపోతాం.
ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో కంపల్సరీ సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో ఎలా అనిపించింది కంపల్సరీ కమెంట్ చేయండి. ఈ వీడియో మ్యాక్సిమం మీ ఫ్రెండ్స్ సర్కిల్లో ఒక 5 మెంబర్స్కి షేర్ చేసి కొద్దిగా మాకు సపోర్ట్ చేయండి బ్రదర్స్ అండ్ సిస్టర్స్. ఇంకేం చెప్పాలా అంటే బాయ్ బాయ్, సీ యూ. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. నెక్స్ట్ బ్లాగ్లో మళ్ళీ కలుద్దాం. థమ్స్ అప్.